Yeah, can you choose a star wall in my yeah? I get to look at the star wall on my. This is that I will start for the game. I will long BK. Yeah, let BK. Do I get the guy lock? Damn, bro. I'm a metal. I said, Tina. I'm going to let everybody do lucky pan. Yeah, taboo. Mate. พวกนักควายเราเล่นบิ๊กินคือเกี่ยมแบบนี้คือเหมาะกันเด็ดเนี่ยแต่ตอนนี้กูต่อเล่นน้อยอินนี่เหมาะกันนี่มาได้แล้วโอ้น้อยอินนี่เดี๋ยวเปิดพันนี่แหละนะเดี๋ยวเพื่อจะได้อยู่แล้วน้อยอยู่แล้วน้อยชิดอะเพย์อัดท่อขนาดนี้บ้านเล็กๆเลยกูว่าได้อินเทอร์เน็ตโอ้เลยตัวเฮ้ยกูรอจีได้เพราะว่าเรียนมาเพราะว่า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 เฮ้ยกูรอจีได้เพOh Mercedes, oh Nike, oh. Bro, Gio, oh Pani, oh Le Le Le, oh Lissi K. Oh Cosay, oh. Damn. Oh Lili, Lili, damn. That's the chain Lili, bro. Pani, Pani, Lili, Pani. Oh Satu, what a frog. Oh, damn, man. Damn. Yeah. Yeah. The middle plan, you know what I give up? I'm going to get it. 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 I'm going to get it.เมื่อการมีเดือตลอดเหตุการณ์ลูกเกลือและนราบัวมอนกับบ้านโดวันนี้กับบ้านโดพันนี่ล่ะเล่นนักของกับบ้านกิตุมอ่ะพี่สิเหตุการณ์ลูกเกลือรีบิคิดเลยพี่สิบ้านโดพันนี่ล่ะเอ้ยเจ้าพันนี่เลยอัฟโลน่ะพี่สิเนาะอัฟโลพันนี่เลยเจ้าเนี่ยเอาฟิมอ่ะบล็อตตะกามีตะกุตะกาเออตะนาตะกุตะกาเนี่ยตะเชจีนไม่ตะเชจีก็แล้วพี่สิโอ้ดะข้ออ่ะโอ้ดะลูกเวลาอะไรเนี่ยเมียไม่พี่สิไหนเดี๋ยวพี่สิอ่ะเพื่อซื้อเนี่ยแบบ GDS มอเมีย GDS เดี๋ยวลิลลาGDS ลิลลาดอลลี่มาเว้ยเนี่ยดอกเพื่อดอกSay to buy me a bloody Lissi K me a job me a look quite a problem of a problem letter. Yeah, and yet she was going to be my winner. We knew I was here. She was going to make her way, me and my bull or look at the need of doing it. Then I put a minute, you know, a little bit of me and you know, you know, you know, a lot of pandemic. We didn't need a lot of team on. Yeah, tell it and make me my name. I'll tell it and leave my name on him.ดิบิเคนอ่ะเออพันนี่เหรอพี่สินะพันนี่เหรอพี่พันนี่ไหมพันนี่เหรอแต่มาดูว่าเด็กเกลือเซเซแค่เลยนะเดี๋ยวเราฟลูร์กุยยาต่อมาได้ต่อก็พอเวลเล่นยูสกูพันนี่เหรอมั้ยเฮ้ยโอ้เปว่าชิมุดาชาเดนล็อกเอาไว้เลยพี่สิล็อกเอาไว้พี่สิบอนนี่ว่าราชาเดนคุณวินาทีนี้บอนนี่ล่ะบอนนี่เลยว่าเกิดอะไรพี่สิพันนี่ล่ะมั้ง
เนี่ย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 เ
给补了，看着。人家得了没？没去的，没去的，那为啥都不好的嘛？好的嘛，好的嘛。完了，七七零没人的，二百了没？二米的股票。盘你了嘛？又接盘你。Wow, Okay, so tama lo na kiti de dalo buba. Yeah, dumbi buila imu na ilama ba. Ade muata kama na siya ba? Dumbi hello yo dumi ya. Bi dalo kibore. Dalo ba kibore. Sumeta ba? Tiyo ba? Okay ba? Kole kaya kala mo ya? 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 Kaya kala moคือดีพอนะลิลล่าเดียเล็กกว่าป่วยเนี่ยกว่าป่วยไม่ใช่แต่หน้าตามุ่งไปป่วยเล็กกว่าดูความมันอะไรตาสีละมั้งคือชุมชนเลยว่าไม่อยากพูดสีเสื้อเรื่อยเสื้อที่อยากเตะบ้างมั้งไม่อยากพูดสีเสื้อเรื่อยเสื้อไม่อยากตาบอกงี้ว่าคนจู่อ้วนนับหรอไม่ใช่มันจะอ้วนนับไปนะในเดียไม่กี่ละดิสเซอร์ไม่จนนักคนนับไปนะเอาไว้ดูสิลูกพ่อผ่านดูแล้วอ่ะคนจู่เรื่องมีอาวุธเกี่ยวกับนี่ประชาธิปไตยในเดียไม่สิลิบิคิมเชียนนับหรอไม่ดูอะไรไม่ได้เกี่ยวอ๋อไม่สิยังเป็นโดยเฉพาะคือดอกแหละพันนี่ละวะลิบิคิมพันนี่Yeah, pan ni lah, bosi. Jadi lihat kami ya, pada itu ada lebih kira lebih kira. Macam kita mula kalau kami, tapi lupa kami ya, tapi kira pun ya, sih sih kami ya. Tapi lebih lebih berdo berdo dari pan ni mah, bosi. Nee, bosi. Lebih kira lebih berdo media lah, kami. Nanti kini de na uli mah, kami lah. Na uli. Kau pelari mah, lupa nak. Na uli, bosi. Na uli lah, na balik lah. Tapi na uli lah nak balik pun paman. Pamba, bosi. Terfaya, semua lupa. Kami ada terpu. Pan ni lah, bosi lah. Pan ni lah, bosi. Yeah. Yeah. Cikar ada. Oh, that girl, that girl. That girl is my little. Oh. Damn, bro. She's pretty, bro. Oh. That girl is not. Don't say that. You can't do that. Oh. That girl is my little. Yeah. Yeah. Pan ni apa sih? Tamu lagi awak ni dua ramu sila mah. Mereka pun tamu lagi awak ni. Mereka pun tamu baru hegi lojong, hegi lojong mah. Hegi lojong ni lah apa sih? Bukan. Bukan sih mah. Ya pun sih silupai. Okay lah. Musa, musa, awak pergi lah. Kelar lah. Kelar lah. Mereka musa. Ada ke musa, musa, pintu mah. Nampak ada musa nama ni lah. Siapa apa sih? Penyamu apa sih? Penyamu penyamu ni bah. Nah, siapa mah? Kau lah demi penyamu ya. Nanti dua muli sila mah. เซรามะมีบ้ามีบ้าเราพูดตามมือเดียวกันเลยดูตามมือมั่งเดียวดูอะไรเนี่ยดูบ้ามาตาบ่มือนะบ้าเราพลอยเนี่ยนะจุดแล้วพลอยตาบ่มือปุยเดียวว่าเพื่อนปุยเดียวพันนี่หรอมาเดี๋ยวเล่าย่าต่อมาเดี๋ยวเล่าหมดเดียวกันเลยเล่นหรอพันนี่เราซูเปอร์สตาร์เลยมันเดี๋ยวเล่นมาเดี๋ยวนั่นเดี๋ยวสิบคนกันนั่งมือยังกันนั่งมือไม่ใช่กันนั่งมือพันนี่หรอนั่งมือดอกพลอยเว้ยมาเดี๋ยวตามมือมีมาเดี๋ยวตามมือคุยตามมือเหมือนดอกคุยหรอตามมือเดียว
ยังนั่งแบบอู้กันเลยอู้ตลบไปนะปะเพื่อนลอยนาดิโตดีละอู้กันนั่นนี่จะแล้วนี่มีเรื่องนั่งอื้อเนี่ยเกณฑ์น้ำปะมือเลยเนี่ยเราเกณฑ์น้ำปะมือเลยเสียไปสิครับมีเรื่องนั่งอื้อเรานั่งอื้อเรามานั่งอื้อก็ฉันนั่งอื้ออย่างเนาะนั่งอื้อดอกกล้ามันจะนั่งอื้อว่าก่อนเนี่ยมีนั่งอื้อว่าก่อนนั่งนั่งมืออ่ะนั่งอื้อคนนั่งก่อนนั่งอื้อน่ะอันเดอตลอดอะไรเหลวอีเล่แม่ละอุ่นอยู่อันเดืออันเดือในที่กับปลาอย่าพูดสิมันเป็นจ่าก่อนพูดสิมาเพื่ออย่าเล่นมาเบียร์โอเคปะอย่าแป๊บเรืออืมในเรื่องนั้นมึงเรามาลิบิคิดเรื่องแผ่นนี้เรามาเย่ผมชมแล้วเลยลิบิคิดเรื่องมันได้แต่หัวเราดูเราลิบิคิดเนี่ยมั้งเย่แผ่นนี้เราจีดีเอ็ดีแต่น่ะพูดสิจีดีเอ็มเนี่ยโอ้ยอันดับเท่าไหร่เรื่องจีดีเอ็ดตัวเซตูเลมุดเดลิบิคิดเราดูจะเล่นเรเรเนี่ยดอกเพียงอ่ะอู้สาหาเดรอดูดิมาละยอนเลเนี่ยแต่เพียงน่ะโอเคเนี่ยก็เลยเล่นเนี่ยมันเดซโอพันนี่เล่นเล่นมาโอ้เล่นเนี่ยเมกิซาวิพูดน้องเพื่อนน้องเพื่อนพันนี่เมกิลาดอลี่เมกิซาวิเบกรอดูบัสเซฟคริปปาเลยวิโอเคเลดี้อย่าลืมแก้บอดี้การ์ดมิสซี่แก้บอดี้การ์ดนะอย่าน้อยด้วยนะมาปอลิบิคิลาคีเดมาเด็กชิคก้าเล็บเพียงพันนี่ละอย่าไปเตะเด็กอะไรไม่สิเตะเด็กอะไรเชื่อใจตั้งมือรถสับเปล่ากว่าถึงเลิกเตะเลยน่ารถสับน่าจูมือเกลียวน่าเฮงเย่บ้ามาไม่สิน่าเฮงเย่บ้าเนี่ยเฮงเย่บ้าจะแบบเราจะลีบิเคมอ่ะลีบิเคเลยโอเคเชื่อใจตั้งมือรถสับเปล่าตั้งเด็กกว่าเดี๋ยวเราบ๊ายบาย